ธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม คลื่น FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุคลื่นวิทยุสีขาวเปื้อจาวประชา ซึ่งวันนี้ได้มอบถวายเวลาหื้อกับตางรายก๋านตวย พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมถวายก๋านต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้าภิกขุสงฆ์องค์สามเณร และเจริญปอนต้อนฮับ สาธุชนญาติโยม ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจ่องห้องวัด FC แฟนรายก๋านทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตังภาพและเสียงก๋านไลฟ์สด ตางสถานีวิทยุ หรือว่าตางสถานีมรดกธรรม วัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด และตางหน้าจอเฟซบุ๊กไลฟ์ ญาติโยม FC ตี้ได้เข้ามาแล้ว ได้เมตต๋าแชร์บุญ แชร์เสียงธรรมนี้ไปยังกลุ่มเปื้อนๆ ของต้านตังหลาย รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน หรือตี้นามเรียกขานญาติโยมฮ้องกั๋นว่าตุ๊ลุงในวัง นำรายก๋านมาปบมาปะกับญาติโยมตังหลายเป๋นประจ๋ำ ตั้งแต่เวลานี้เป๋นต้นไป วันนี้สภาพอากาศก็อึมครึม ตะวาก็เช่นเดียวกั๋น 2-3 วันมานี้เต๊อะ จะอึมครึมมืดครึ้ม บางตี้ก็ตก อย่างได้ยินได้ฮู้ ตางละปูนนี่ก็จะมีพายุ มีลม มีฝนมาพ่อง แต่ตางเจียงใหม่นี่บางตี้ก็ตก บางตี้ก็หาย ในวังนี่ก็เช่นเดียวกั๋น แวดไปก็แวดมา วันก่อนก็ลงมาเหียสว่าวหมอกจุ่มเย็น ตะวานี่ก็ลงมาเหียน้อย ก็เข้าสู่ฤดูของฤดูฝน แล้วก็แถมบ่กี่วันเนาะ ก็จะเข้าพรรษา ได้จ๋ำวัดจ๋ำวา ประพฤติวัตรปฏิบัติธรรมกั๋น ก็เจิญจวนพุทธศาสนิกชนเฮาเน่อ ได้เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ เข้าวัด ประพฤติวัตรปฏิบัติธรรม ฟังเตสน์ฟังธรรมกั๋น ก็ตุ๊ลุงได้นำรายก๋านมาปบมาปะกับทุกท่าน ก็ต้องขอกราบขอบพระคุณเป๋นอย่างยิ่ง กับต้านผู้อำนวยก๋านทุกๆ สถานี ทุกๆ คลื่นความถี่เน่อ โดยเฉพาะแล้วก็แม่ข่ายหลัก ก็จะมีสถานีวิทยุวัดฝายหิน ในเมตต๋าบารมีของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยก๋านสถานี อันนี้เป๋นตึงผู้อำนวยก๋าน เป๋นตึงเจ้าหน้าตี้ควบคุมเทคนิค ตึงก๋านไลฟ์สด ตึงเสียง ตึงภาพ ตลอดมา ขอบคุณกับตางคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ โดยมีป้อครูวัลลภ นามวงศ์พรหม เป๋นผู้อำนวยก๋านสถานี มีท่านอาจ๋ารย์พระมหาประสิทธิ์ เป๋นผู้ดูแลควบคุมก๋านกระจายเสียง แล้วก็ตางคลื่นวิทยุสีขาวเปื้อจาวประชา ในเมตต๋าของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยก๋านสถานี และก็ผู้อำนวยก๋านสถานีทุกๆ คลื่น ตั้งแต่เมืองน่านมา เมืองแป้ เมืองน่าน ละปูน ลำปาง เจียงฮาย พะเยา เจียงใหม่ หลายๆ จังหวัด ประมาณ 20 กว่าสถานี ก็ต้องขอขอบพระคุณต้านผู้อำนวยก๋านและเจ้าหน้าตี้ จ้างเทคนิคผู้ควบคุมตวย ก่อนตี้จะได้ปบปะกับสาระน่าฮู้เรื่องราวต่างๆ ก็ขอนำข่าวสารมาย้ำเตื๋อน แจ้งญาติโยมศรัทธาเน่อ เพราะว่าใก้เข้ามาติ๊กๆ แล้ว ข่าวแรกนั่นก็คือ ตางคณะสงฆ์ครูบาอาจ๋ารย์ พระนักจัดรายก๋านสถานีวิทยุ พระนักเผยแผ่ เจ้าหน้าตี้ผู้จัดรายก๋านเครือข่ายสถานีวิทยุคลื่นสีขาวเปื้อจาวประชา ก็ขอเจิญจวนญาติโยม พุทธศาสนิกชนนักศีลนักบุญตังหลาย ร่วมทำบุญในก๋านหล่อเตียนพรรษาประจ๋ำปี๋ 2566 เน่อ ซึ่งปี๋นี้เปิ้นหล่อกั๋นตี้เมืองปาน ลำปาง จุดประสงค์นั้นก็คือเปื้อนำจตุปัจจัยสมทบทุนโฮงเฮียนต้งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง และก็สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง ก็เจิญร่วมทำบุญในก๋านหล่อเตียนพรรษา โดยก๋านปู๋จาแผ่นขี้เผิ้งรูปธรรมจักร แผ่นละ 20 บาทเน่อ เปื้อตี้จะเอาไปหล่อเตียนพรรษา แล้วก็ร่วมทำบุญหล่อเตียน เตียนนั้นเปิ้นจะหล่อตี้วัดพระบาทอุดม ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ อันนี้ก๋านหล่อเตียนเปิ้นจะหล่ออยู่เก้าเล่ม แต่ถวายตึงหมดตึงมวลกั๋น 15 หัววัดเน่อ ก๋ำหนดก๋านวันตี้ 15 กรกฎาคมตี้จะเถิงนี้ หล่อตี้วัดต้งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง จากนั้นก็จะนำเตียนเหล่านี้ไปถวายต๋ามวัดต๋ามวาต่างๆ ตี้ในระหว่างพรรษา พื้นที่อำเภอฝาง จังหวัดเจียงใหม่ เปิ้นจะไปรวบรวมกั๋นตี้วัดพระบาทอุดม ในวันตี้ 13 สิงหาเน่อ หล่อวันตี้ 15 กรกฎา วันตี้ 13 สิงหา ก็จะได้ถวายตาน ก็ขอเจิญจวนทุกท่านร่วมโมทนาบุญกั๋นได้ ติดต่อสอบถามรายละเอียดตี้พระนักจัดรายก๋านทุกๆ รายก๋านในคลื่นวิทยุสีขาวเปื้อจาวประชาตวย นอกจากนั้นงานของวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ วัดตุ๊ลุงในวังนี่ละ ก็ได้ประกาศมาตลอดตึงวันตึงวันในรายก๋าน เปื้อย้ำเตื๋อนเจิญจวนเน่อ อันนี้ก็เช่นเดียวกั๋น ใก้เข้ามาตึงวันตึงวันละ ในก๋ำหนดก๋านก็วันตี้ 15 วันตี้ 15 กรกฎาคมตี้จะเถิงนี้ เป๋นวันเริ่มงาน วันตี้ 15 16 17 17 เป๋นวันสุดท้าย ในงานก็เปิดหื้อป้อออกแม่ออกศรัทธานาบุญตังหลาย ได้ร่วมกั๋นถวายดอกบัว ถวาย เดี๋ยวก่อนเน่อ มีโทรศัพท์เข้า โยมแม่จันตาโทรเข้ามา เดี๋ยวก่อนเนาะโยมเนาะ ขอเปิด ถ้าได้เปิดหน้าไมค์ เดี๋ยวเปิดหน้าไมค์ก็ก้อยนี่กั๋น ก็เดี๋ยวขออนุญาตแจ้งข่าว แจ้งรายการแล้วก็เดี๋ยวก็จะเปิดหน้าไมค์หื้อญาติโยมตังหลายเนาะ วันนี้ก็คงจะขอเป๋นพิเศษ เพราะว่าใก้งานตวย ก็ในงานประเพณีสรงน้ำพระธาตุตั้งแต่วันตี้ 15 16 17 3 วัน 3 คืน ก็เปิดหื้อญาติโยมได้มาสระสรงสรงน้ำพระธาตุเจ้าเจดีย์ ซึ่งก็จะได้ประกอบพิธียื่นโยงองค์ก๋านกล่าวอัญเจิญ หรือว่าถ้ากำเมืองเฮาก็นิมนต์อี้เนาะ อัญเจิญยังองค์พระบรมธาตุเจ้าจุตี้จุหนจุแห่ง พระธาตุเจ้าประจ๋ำนักษัตริย์ หรือว่าประจ๋ำปี๋เกิด บ่ว่าจะเป๋นพระธาตุพนม พระธาตุแจ้แห้ง พระธาตุเจ้าแฮ หมู่นี้เป๋นต้น จอมตองเจียงใหม่เฮาเจิญทุกพระธาตุเจ้า ตังเมืองนาคก็ดี เมืองตาวัดติงสาก็ดี ยื่นโยงองค์ก๋านกล่าวกำร่ายอัญเจิญมาประชุมจุมนุม เปื้อหื้อญาติโยมได้มาสระสรงสรงน้ำ แล้วก็จะมีก๋านใส่ขันดอก ขันดอก 108 ปู๋จากุณพระรัตนตรัยแก้วเจ้า อันมีพระพุทธ พระธรรม พระสงฆ์ เปิดโอกาสหื้อญาติโยมตังหลายได้ปู๋จมปู๋จาดอกไม้ธูปเตียน สักการะปู๋จาสิ่งศักดิ์สิทธิ์ตังหลายตวย และนอกจากนั้นก็ตางวัดจะมีโครงก๋านก่อสร้างกุฏิสงฆ์โฮงหลวงของวัด ซึ่งก็จะต้องใจ๊ปัจจัยเป๋นจ๋ำนวนนัก ก็ต้องอาศัยแรงก๋ายแรงปัจจัย แรงศรัทธาของญาติโยม ก็ปี๋นี้ก็ได้ตั้งจัดก๋านทำบุญถวายตานต้นเงิน ต้นละ 999 บาท เปื้อนำปัจจัยสมทบสร้างกุฏิสงฆ์โฮงหลวงของวัดตวย ตลอดจ๋นเจ้าภาพน้ำดื่ม เจ้าภาพโฮงตาน ของหวานผลหมากรากไม้ เหล่านี้ก็ได้เปิดบัญชีบุญเจิญญาติโยมฮ่วมกั๋น ต๋ามจิตเจตนาศรัทธาเน่อ งานบุญ บ่ว่ารายก๋านใดเปิ้นบ่ได้บังคับ ก็นำข่าวสารมาแจ้ง มาบอก ขยายบุญสะพานบุญหื้ออี่ป้ออี่แม่ญาติโยมตังหลาย ก็สุดแล้วแต่กุศลและเจตนา ใผใค่ตานก็ตาน ใผบ่ใค่ตานก็แล้วไป เพราะว่าเดี๋ยวนี้มันเป๋นเสรี บางคนก็เปิ้นชอบกิ๋นชอบตาน เปิ้นก็บ่ว่าหยัง บางคนตี้บ่ชอบกิ๋นชอบตาน แต่ชอบว่าไปสะปะสะปัน มันก็มี นานาจิตตัง เพราะนั้นตุ๊ลุงถึงบอก แล้วก็ครูบาอาจ๋ารย์ก็เช่นเดียวกั๋น เปิ้นนำบุญนำข่าวมาแจ้ง บ่ได้เอามาบังคับกฎเกณฑ์ ทำบุญเฮาทำก็เฮาได้สั่งสมบุญไว้ อย่างตี้เปิ้นว่า สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมซึ่งบุญนำสุขมาหื้อ คนทำบุญก็ต้องมีความสุข สุขตึงก๋าย สุขตึงใจ๋ บ่แต๊ว่านี่มันบ่ได้หรอก ถ้าเฮาบ่พร้อม ก็บ่ต้องไปว่า บ่ต้องไปจ่ม บ่ต้องไปเดือดอะหยังกั๋นเน่อ อันนี้ก็ฝากไว้กับญาติโยมตังหลายตวย ก็ก่อนตี้จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋า ก็เอาสาระมาอู้มาจ๋าหื้อเหียก่อนเนาะ ก็เดี๋ยวจะว่าอะหยังจะโละขึ้นมาก็เป๋นประชาสัมพันธ์ข่าวสารงานบุญละ ก็นี้แจ้งหื้อเน่อ ว่าเปิ้นจะมีงานบุญอย่างตี้ไหนจะใดพ่อง บ่ว่าจะตางคลื่นสีขาว ตางคลื่นปกติเฮาก็ดี วันก่อนตุ๊ลุงได้อู้ได้จ๋าเถิงเรื่องผีผีสางสางหื้อติดค้างแหมหน้อย วันนี้ก็เอาหื้อมันจบเนาะ ก็เดี๋ยวจะติดขัดติดค้าง วันก่อนได้อู้เถิงเรื่องผีกะ ผีกะยักษ์ ผีม้าบ้อง ผีเจียงเมี่ยง ตลอดจ๋นผีปู่ผีย่าต่างๆ มาหื้อญาติโยมตังหลายได้ฮู้ได้ทราบ บางท่านก็ฮู้ละ แต่บางท่านก็อาจจะยังบ่ฮู้เตื้อ วันนี้ค้างแหมสองผีจะจบละ ความจริงมันมีนักอยู่ แต่เอามามอกมันเป๋น เปิ้นฮ้องจะเป๋นน้ำจิ้ม มอกได้ฮู้ตี้สำคัญสำคัญว่าตี้มาตี้ไปมันเป๋นจาใดนะ เอามาอู้หื้อฟัง วันนี้ จะอู้เถิงเรื่องผีเสื้อวัดกับผีเสื้อบ้าน ผีเสื้อวัดกับผีเสื้อบ้าน ว่าเป๋นจาใด ผีเสื้อวัด ญาติโยมตังหลาย กำว่าผีเสื้อวัดก็เป๋นผีตี้เปิ้นดูแลปกปักฮักษาวัด ปกปักฮักษาญาติโยมศรัทธา ปกปักฮักษาพระสงฆ์องค์เณร บางตี้บางแห่งเปิ้นก็ฮ้องว่าเตวดาฮักษาวัด หรือว่าเตวดาวัด ซึ่งญาติโยมตังหลาย ล้านนาเฮานี่ ในแต่ละวัดเปิ้นก็จะมีหอศาล หรือว่าหอเสื้อวัด หอเตวดาวัด ก็ตั้งอยู่บางวัด ก็ตั้งอยู่ในวัด บางตี้บางวัดก็ตั้งอยู่ตังนอกวัด ถ้าอยู่นอกวัด สถานตี้นั้นก็จะต้องเป๋นตี้ของวัด ตี้ธรณีสงฆ์ แล้วก็ตั้งถ้าในวัดก็อาจจะตั้งมุมใดมุมนึ่งตี้เปิ้นเหมาะสมหันสมควร ตลอดจ๋น ก็เมื่อก่อนนั้นเปิ้นจะมีคนดูแล แต่ปัจจุบันนี้ก็พระสงฆ์องค์เณรดูแลปกปัก ปัดกวาดทำความสะอาด แล้วก็วันพระวันศีล วันพระวันศีล เปิ้นก็จะมีขันข้าวขันน้ำไปยื่นโยงถวาย อันนี้เป๋นฮีตจารีตตี้ปฏิบัติกั๋นมา ถ้าวัดมีก๋านมีงาน มีก๋านมีงาน ก็จะต้องมีขันข้าวตอกดอกไม้ไปบอกไปกล่าว ตลอดจ๋น ถ้าเถิงวันงานก็จะมีขันข้าวขันน้ำ ผลหมากหลากไม้ ไปยื่นโยง ไปบอกไปกล่าว เปื้อหื้อเปิ้นได้ปกปักฮักษางาน ปกปักฮักษาเรื่องราวต่างๆ บ่หื้อได้เกิดขึ้น หื้องานผ่านป๊นไปด้วยความเรียบร้อยดีงาม ในช่วงของก๋างพรรษา อย่างบ่าเมินบ่านั้นจะเข้าพรรษานี่ก็เหมือนกั๋น เปิ้นก็จะได้ ถ้าทุกวันพระวันศีล ก็จะต้องจัดสำรับกับข้าวขันโตก เปิ้นฮ้องขันโตกเสื้อวัด ก่อนตี้พระเจ้าพระสงฆ์เปิ้นจะมาก็ยื่นโยงถวายพระพุทธ พระธรรม พระสงฆ์ ตลอดจ๋นอย่างวัดวังสิงห์คำนี่จะมีขันไปกู้ตี้ กู้วัดเลยเต๊อะ บ่ใจ้ก้าวัดเฮา ตี้สารูปพุทธเจ้าอยู่ ก็จะมีขันโตกไปวางไปถวาย ป้อจ๋ารย์เปิ้นก็จะได้กล่าวนำตั้งแต่ถวายข้าวพระมหาอุปคุต ถวายข้าวพระเจ้า ข้าว 49 ก้อน หมู่นี้ ฮ่ำไป แล้วก็จะยกขันโตกขันข้าวพร้อมกับน้ำต้นหรือคนโทไปวางไปถวาย เป๋นประจ๋ำกู้วันพระวันศีล หรือเมื่อมีงานในวัด อันนี้เกี่ยวกับเรื่องราวของหอเสื้อวัดหรือว่าผีเสื้อวัด ตี้เปิ้นปกปักฮักษาดูแลวัดวาอาราม ตลอดจ๋นญาติโยมศรัทธาเจ้าบ้านเจ้าจองเช่นเดียวกั๋น ต่อไปเป๋นเรื่องของผีเสื้อบ้าน ตะกี้เรื่องผีเสื้อวัด เดี๋ยวนี้ก็ผีเสื้อบ้าน อันนี้ก็เช่นเดียวกั๋น กู้บ้านกู้จอง ผีเสื้อบ้านนี่ก็คือผีตี้ฮักษาหมู่บ้าน เปิ้นจะว่าหอป้อบ้าน กู้บ้านกู้จองเปิ้นจะมีจุดรวมพลอยู่ตี้นึ่ง เปิ้นฮ้องผีเสื้อบ้าน ผีเสื้อบ้านนี่ก็จะเป๋นสถานตี้ตี้เปิ้นจะตั้งหอ แต่โบร่ำโบราณนั้นก็จะใจ๊สถานตี้สาธารณประโยชน์ของหมู่บ้าน ตี้เฮาจะหันน่ะ เปิ้นจะมีหอ บางหมู่บ้านก็ตั้งไว้บริเวณก๋างบ้าน บางหมู่บ้านก็ตั้งไว้ตางหางบ้าน หรือว่าสถานตี้ตี้เหมาะสมเปิงควรตี้เดิมแล้วเปิ้นจัดไว้ ก็จะมีหอ หรือว่าถ้ากำภาษากลางเปิ้นฮ้องศาล คล้ายๆ อย่างศาลพระภูมิเนี่ย แต่บ้านเฮาเปิ้นฮ้องหอ หอเสื้อวัด หอเสื้อบ้าน หอป้อบ้าน ซึ่งก็จะบางแห่งก็กว้าง บางแห่งก็กีด อย่างบางตี้นี่ขึ้นไปบนปู๊น บางตี้เปิ้นก็มีร่างทรง แต่ละปี๋ละปี๋ก็จะมีก๋านเจิญป้อบ้านลง คล้ายๆ อย่างลงเจ้าเข้าทรงน่ะ มาอู้มาจ๋ากับจาวบ้านพ่อง นี่ก็เป๋นความเจื้อนะ ความเจื้อของล้านนาเฮาเต๊อะ ตางภาคอื่นๆ เปิ้นอาจจะบ่มี ก็ในผีเสื้อบ้านนี้ เปิ้นจะปกปักฮักษาบ้านจองหอเฮือน อย่างบางตี้บางแห่งมีอะหยังเกิดขึ้นในบ้านในจอง เรื่องราวตี้มันเป๋นอัปมงคลเป๋นอย่างนี้กา ถ้าหาตี้บ่ฮู้ตางออก บอกใผบ่ได้ เปิ้นก็จะไปส่ง ส่งเจ้าเนี่ย ไปถามป้อบ้านว่ามันมีเหตุก๋ารณ์อะหยังเกิดขึ้นจาใด จะมีวิธีเยียะจาใด เปื้อคลี่คลายปัญหาต่างๆ ตี้มันเกิดขึ้น ซึ่งเหล่าเนี้ยเฮาหันตลอด เดือนจี๋ปี๋ใหม่ เปิ้นก็จะไปรวมไปพร้อมกั๋น เลี้ยงหรือว่าถวายหอผีเสื้อบ้าน นอกจากนั้นก็มีก๋านส่ง ส่งเปิ้นก็จะมามัดมือ อำนวยอวยปอนหื้อจาวบ้าน ถ้ามองแหมผ่อแหมในด้านของ เปิ้นฮ้องหยัง ปุคคลาธิฐานธรรมอีกอะ ก็จะได้หยัง ได้ความฉันทะสามัคคีกลมเกลียวในบ้านนั้น ก็คือเป๋นจุดศูนย์รวมจิตใจ๋แห่งตี้นึ่ง นอกจากวัดก็จะเป๋นหอเสื้อบ้าน เดือนจี๋ปี๋ใหม่วันสำคัญสำคัญ จาวบ้านในแต่ละหมู่บ้านนั้นก็จะไปรวมกั๋นตี้หั้น ใผมีอันใดก็ไปรวมกั๋น ข้าวตอกดอกไม้ลูกส้มของหวาน จุ่มนุมกั๋น เนี่ย ได้หยัง ได้สามัคคี ได้น้ำจิตน้ำใจ๋ซึ่งกั๋นและกั๋น เพราะนั้นความสำคัญของโบราณกาลตี้บรรพชนเฮาเปิ้นได้ตั้งไว้ล้วนแล้วแต่มีธรรมะแอบแฝงทั้งนั้นเน่อ บ่ใจ้ว่าเป๋นสิ่งไร้สาระ ไร้ประโยชนะ คนโบราณนั้นเปิ้นจะแฝงไปในรูปต่างๆ อย่างตี้ตุ๊ลุงเอามาอู้มาบอกหื้อ บ่ว่าจะเป๋นกำตี้เปิ้นกล่าวเตื๋อนต่างๆ นานา อย่างตี้เกยยกตั๋วอย่าง เปิ้นว่าบ่ดี กำว่าบ่ดี บ่ดีต่างๆ นั้นแต๊ๆ แล้วก็คือมันอันตราย บ่ดีนั่งกาคันได บ่ดีนั่งก่ายโคม หมู่นี้ แต่มันมีอย่างตี้แอบแฝงอยู่หั้น ป้องกั๋น เพราะนั้นวันนี้เรื่องผีก็จบลง ตั้งแต่ผีปู่ผีย่า ผีกะยักษ์ ผีม้าบ้อง ผีเสี้ยงเมี่ยง ผีสะปะว่าผี ก็เอามาเล่าสู่หื้อญาติโยมตังหลาย ก็ยังมีญาติโยมบางท่านก็คอมเมนต์เข้ามา เออ อี่แม่ก็เกยเจอ อย่างปี้หมอมัทนาบอก เออ ข้าเจ้าก็เกยเจอละ อันนี้ก็แล้วแต่ความเชื่อส่วนบุคคลนะ เออ บางพ่องมันเป๋นจาใด เป๋นตั๋วเป๋นตี๋นจาใดตุ๊ลุง บ่หันกำเตื้อ ก็แล้วแต่ใผจะหัน แต่ถ้าใค่หันจริงๆ ใค่หันเป๋นๆ ใค่หันกิ๋นได้ไปเปือง บ่ยาก ตี้ไหนตุ๊ลุง ปู๊น โฮงยาสวนปรุง โรงพยาบาลสวนปรุง โฮงยาจิตเวช อันนั้นไปผ่อเตื้อมีหั้นสะปะ ผีบ้า คนตี้เปิ้นมี อันนี้ก็อู้แต่พ่องเล่นพ่องเน่อ วันนี้ได้นำเอาเรื่องสาระน่าฮู้เล็กๆ น้อยๆ มาฝาก เปื้อบ่หื้อมันติดขัด เออ บ่หื้อมันติดหนี้เนาะ ก็เดี๋ยวว่าตุ๊ลุงค้างผีนะ ก็บ่เอามาอู้ฟังต๋อนนี้ ก็เป๋นอันว่าเรื่องผีสางต่างๆ ตี้นำมาอู้มาจ๋า ซึ่งแฝงด้วยธรรมะข้อคิดต่างๆ ฝากไว้กับญาติโยม หวังว่าคงจะเป๋นสาระประโยชนะเน่อ บ่นักก็น้อย เรื่องราวต่างๆ เหล่านี้โบราณล้านนา หรือว่าบรรพบุรุษ บรรพชนเฮา เปิ้นจะแฝงในด้านหลักธรรมะต่างๆ ไว้ทุกจุด แม้กระทั่งอย่างเฮาเดินต้าเดินตางไปหั้นไปนี่ ตี้ตุ๊ลุงบอกตี้ครูบาอาจ๋ารย์นำมาเล่าว่า เวลาเปิ้นจะพักจะจอดจะยั้ง ตี้หั้นตี้นี่ ก๋างต้าก๋างตาง เวลาจะกิ๋นข้าวกิ๋นน้ำ เปิ้นก็จะบิจะแบ่งข้าวป๋าอาหารไปยื่นไปวาง ใส่ตองพ่องใส่ภาชนะวางไว้ บอกกล่าวพระแม่ธรณีเจ้าตี้ บอกกล่าวนั่นนี่ อันเนี้ยคือสิ่งปฏิบัติแต๊ๆ แล้วก็คือ เปิ้นหื้อไปจอดไปพักไปยั้งตี้ไหนก็หื้อเคารพนับถือสถานตี้นั้นๆ นั่นก็คือมีความกตัญญูตวย บางพ่องไปหั้นไปหันต้นไม้เปิ้นไปฮิดไปเลาะไปฟันของเปิ้น หันอันนั้นอันนี้ไปเยียะไปทำลาย เปิ้นว่าทุกหย่อมหญ้า ต้นไม้ทุกต้น หญ้าทุกเส้น มีผีสางนางไม้เตวดาอาฮักอยู่ฮักษา อันนี้ถ้าผ่อแหมกำก็คือเป๋นก๋านป้องกั๋น บ่หื้อคนไปทำลาย หรือไปตี้หั้นตี้นี่ ก็หื้อมีความกตัญญูฮู้คุณแต่ละตี้ ต้นไม้ฮ้อนล่นเข้าไปพัก เปิ้นก็มีบุญมีคุณกับเฮา บ่ใจ้ว่าตัด เปิ้นจะไปตกไปเสี้ยงไปไหนก็ไปทำลาย บ่เคารพนับถือสถานตี้นั้นๆ อันเนี้ย ผู้เฒ่าผู้แก่ครูบาอาจ๋ารย์เฮาเปิ้นจะแฝงไว้ในรูปแบบต่างๆ เน่อ ก็ฝากไว้กับญาติโยมสาธุชนตังหลายตวย วันนี้ก็ก่อนตี้จะได้เปิดหน้าไมค์ ตะกี้อี่แม่ก็โทรเข้ามา รอกำเน่อ ขอตั๊กตายตางหน้าจอ แต่ก่อนตี้จะไปตั๊กตายตางหน้าจอ ก็ขอวันนี้อนุญาตนำเอารายจื้อรายนามญาติโยมตังหลายตี้ได้ร่วมโมทนาบุญในก๋านทำบุญ เป๋นเจ้าภาพสังฆตาน เป๋นเจ้าภาพปู๋จาดอกไม้ธูปเทียน งานสรงน้ำพระธาตุ มาอู้มาจ๋าหื้อญาติโยมตังหลาย เผื่อมันตกมันหล่นไปจาใด ก็เมตต๋าได้แจ้งหื้อตุ๊ลุงกำเน่อ วันนี้ขออนุญาตตั้งแต่ต้นมาจ๋นบัดนี้ ตี้ได้โทรศัพท์เข้ามาก็ดี ได้มาแจ้งตางวัดก็ดี ฮ่วมบุญกุศล ก็ขออนุโมทนาประชาสัมพันธ์เน่อ ขอบคุณ ขอบคุณแม่อุ๊ยหม่อนอนง บุญยวง ร่วมทำบุญดอกไม้ธูปเทียน ปู๋จาพระธาตุเจ้าเจดีย์ หนึ่งชุด 300 บาท โยมแม่บัวงาม จอมจรี อันนี้บ้านวังสิงห์คำ ร่วมทำบุญ 200 โยมแม่ศรีพันธ์ นายนคร ศรีทิวงศ์ ร่วมทำบุญต้นเงินหนึ่งต้น ฮ่วมทำบุญซื้อดอกบัว 50 ดอก รวมเป๋นเงิน 1,250 บาท โยมอินทร โยมครูประนอม อุ่นเรือน เป๋นเจ้าภาพสังฆตานชุดใหญ่หนึ่งชุด 2,500 บาท อุทิศกุศลหื้อป้อจุ่ม แม่เรือนคำ นายสิงห์คำ ปัญญาแดง ป้ออิน แม่คำตุ้ย อุ่นเรือน ขอบคุณโยมแม่ศรีพันธ์ ตาดแก้ว ป่าไม้แดง ดอยสะเก็ด ร่วมทำบุญซื้อดอกบัว 100 โยมจินตนา นันทหทัย ร่วมทำบุญซื้อสังฆตาน 300 บาท โยมพรทิพา ศรีอรุณ 300 บาท โยมมนัส โยมนภสร ใจแก้ว โยมสมรภูมิ โยมจินตนา นันทหทัย โยมพรทิพา ศรีอรุณ บ้านต้าข้าม มาทำบุญครบรอบ 100 วันแม่อุสา อุทิศกุศลหื้อแม่อุสา ป้อสมัย ใจแก้ว ร่วมทำบุญสังฆตานหนึ่งชุด 500 บาท นางสาวสุมารี อ่อนจันทร์ ร่วมทำบุญซื้อดอกบัว 200 ป้ออุทิศ มาดารี พร้อมลูกหลาน ถวายตานต้นเงินหนึ่งต้น 1,000 บาท โยมบุญรัตน์ โยมจันทรา กาวิระ นางสาววันเพ็ญ กาวิระ ศรัทธาวัดวังสิงห์คำ วันนี้สังฆทานชุดน้อย ชุดกลางหนึ่งชุด 500 บาท อุทิศไว้ไปหน้า ป้ออาจ๋ารย์บุญมา แม่ตุ่นแก้ว ท่าคำแปง พร้อมลูกหลาน สังฆทานชุดกลางสองชุด 1,000 บาท อุทิศกุศลป้ออุ่น แม่ล่า แก้วฟู ป้อควาย แม่ปัน ท่าคำแปง โยมแม่บัวคำ กำปูคา บ้านโพธิ์ทองเจริญ ดอยสะเก็ด ร่วมทำบุญชุดถวายพระธาตุหนึ่งชุด แล้วก็ร่วมทำบุญสังฆทานชุดกลางหนึ่งชุด รวมถึงซื้อดอกบัว เป๋นเงินอยู่ 800 บาท โยมวิมล โยมปี้หมอมัทนา โยมนัทประคัน อำพันธ์ ทำบุญสังฆทานชุดกลางหนึ่งชุด แล้วก็ซื้อดอกบัว 200 สังฆทานชุดปู๋จาดอกบัว ชุดปู๋จาพระธาตุหนึ่งชุด รวมเป๋นเงิน 1,000 บาท อุทิศกุศลไว้ไปหน้า แม่มุก แก้วอ้าย ร่วมทำบุญซื้อดอกบัว 150 นางสาวศรีพันธ์ หินศีล นางสาวพิมพ์พัก พกา หินศีล ร่วมทำบุญสังฆตานชุดก๋างนึ่งชุด อุทิศกุศลไว้ไปหน้า และก็หื้อป้อแม่ปี้น้องญาติวงศา เป๋นเงิน 599 บาท โยมณัฐพจน์ จักรนรินทร์ สารภี ร่วมทำบุญชุดถวายพระธาตุนึ่งชุด สังฆตานชุดก๋างนึ่งชุด เป๋นเงิน แล้วก็ดอกบัวแหม 200 เป๋นเงิน 1,000 บาท โยมแม่อารี วงศ์ตุ้ย แม่ออน ร่วมทำบุญซื้อดอกบัว 100 แม่รจนา นงยา นงเยาว์ ว่านงยา ร่วมทำบุญซื้อดอกบัว 100 คณะศรัทธาบ้านแม่กำปอง อุทิศกุศลไว้ไปหน้าเน่อ ได้ถวายปู๋จาชุดปู๋จาพระธาตุนึ่งชุด 360 บาท โยมแม่ทัศนี กุลจิต ร่วมทำบุญซื้อดอกบัว 100 บาท นอกจากนั้นก็มีโยมแม่จินดา เมืองแก้ว หมู่บ้านไทยสมุทร ร่วมทำบุญสังฆตานชุดก๋างสองชุด ดอกบัวแหม 200 รวมเป๋นเงิน 1,500 บาท แม่จันตา คำจินะ ชุดถวายพระธาตุนึ่งชุด 300 บาท แม่แดง คำเรือง 300 บาท โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว ร่วมทำบุญถวายสังฆตานชุดก๋างสองชุด แล้วก็ถวายพระธาตุนึ่งชุด เป๋นเงิน 1,300 บาท โยมประพันธ์ โยมสุพัฒน์ ปิงพยอม ต้นเงินนึ่งต้น 999 บาท แม่จันเปง เรือนวิโน ปิงพยอม ต้นเงินนึ่งต้น 999 บาท โยมประเสริฐ โยมวรรณา ชำริด พร้อมลูกหลาน สังฆตานชุดก๋างนึ่งชุด 500 บาท โฮงตานนึ่งโฮง แม่อำไพ กองราช แม่คือ ดอยสะเก็ด สังฆตานชุดก๋างสองชุด ชุดปู๋จาพระธาตุตวยนึ่งชุด แล้วก็มีโยมแม่ครูเหรียญทอง จันที สังฆตานชุดก๋างนึ่งชุด ดอกบัว 100 ชุดถวายพระธาตุสองชุด เป๋นเงิน 1,200 บาท โยมแม่จันสี ปาละ ซื้อดอกบัว 100 แม่จันติ๊บ อุดคำ หรือว่าแม่น้อย สังฆตานชุดก๋างนึ่งชุด 500 บาท ร้านนพกฤษ การพิมพ์ โดยโยมนพกฤษ นมนัชชา โยมนพรัตน์ กลิ่นประทุม บ้านดอนชัย สังฆตาน เอ้ย ต้นเงินนึ่งต้น 1,000 บาท แม่แสงเอ้ย เตชะตา ดอยซิว สังฆตานชุดก๋างนึ่งชุด 500 บาท ปี้หนานจรัญ ปิยะจันทร์ หรือว่าปี้หนานล่า นางสาวกัญญา พลหาร ดอยซิว สังฆตานชุดใหญ่นึ่งชุด 2,500 บาท อุทิศกุศลหื้อป้อหนานปั๋น แม่อุ๊ยไหล ปิยะจันทร์ ป้อน้อยดวงพล พลหาร แม่ปราณี พยัคฆไคหพล พร้อมลูกหลาน บ้านหนองแต้น สันป่าตอง เป๋นเจ้าภาพสังฆตานชุดก๋างสองชุด ชุดปู๋จาพระธาตุสามชุด ดอกบัวแหม รวมเป๋นเงิน 2,000 บาท โยมแม่ละอองแก้ว ชุ่มใจ เจ็ดยอด สังฆตานปู๋จาพระธาตุนึ่งชุด 300 แม่สมทรง สิทธิตา ดอยซิว ชุดปู๋จาพระธาตุนึ่งชุด 300 แม่สังวาลย์ พุทธจันทร์ หรือยายเพลิน เพื่อนเกษตร ชุดปู๋จาพระธาตุนึ่งชุด 300 ป้อตุ้ย แม่แดง นายคะนอง ทาคำแปง สังฆตานชุดก๋างสองชุด 1,000 บาท ปี้หนานอินสม เตปิน หรือว่าปี้หนานอินสม เจนศรี สังฆตานชุดถวายตานพระธาตุสองชุด แล้วก็มีโยมแสง โยมสวย หรือว่าโยมลวด โยมสวย เด็กหญิงคำอ่อง นึ่งชุด เด็กชายก่อคำ นึ่งชุด นางย่ง นึ่งชุด นายจันต้า นึ่งชุด เด็กหญิงอัญชลี บุญชัย นึ่งชุด เด็กชายแสงเมือง บุญชัย นึ่งชุด โยมแสงสา บุญชัย นึ่งชุด โยมพันตรี บุญชัย นึ่งชุด ป้อเฒ่าพงษ์ บุญชัย นึ่งชุด แม่เฒ่าบัวเงิน บุญชัย นึ่งชุด อันนี้เป๋นชุดถวายพระธาตุ ชุดละ 300 300 แม่เรือนมูล ปิยะจันทร์ นึ่งชุด แม่เกสร ชัยวุฒิ แม่สุธรรม อินทรีย์ นึ่งชุด ป้อวิชัย แม่สุพัฒน์ เอี่ยมเจริญ พร้อมครอบครัว ร่วมทำบุญถวายตาน สังฆตานชุดก๋างนึ่งชุด แล้วก็จุดดอกไม้ธูปเตียนถวายพระธาตุนึ่งจุด อุทิศกุศลหื้อเตี่ยเฮง แม่หลิน นายปรีชา เอี่ยมเจริญ แม่อุ๊ยหม่อน จันทร์คำ แสงบุญ ปู๋จาพระธาตุนึ่งจุด ป้อพัด แม่จันเปง อุ่นผูก บ้านกล้วย ลำปาง ถวายสังฆทานจุดก๋างนึ่งจุด จุดถวายพระธาตุนึ่งจุด แม่เพ็ญศรี อินทศักดิ์ นางเฉิดฉาย อุ่นเรือน นางสาวจิราพร กันทะวงศ์ หลงขอดป๊าว สังฆทานจุดถวายพระธาตุสองจุด โยมปี้อัญชลี คำกิติ นึ่งจุด แม่อุ๊ด คิดชัย นึ่งจุด แล้วก็มีป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนมหาอุบาสกอุบาสิกา เจ้าภาพดอกบัว 999 ดอก สังฆทานชุดใหญ่ ชุดละ 2,500 เป๋นจ๋ำนวน 12 ชุด ชุดถวายพระธาตุ 12 ชุด เป๋นเจ้าภาพโรงตานน้ำดื่ม สมนาคุณจ้างฟ้อนนางรำ รวมเป๋นปัจจัยทั้งหมด 50,000 บาทถ้วน นี่เป๋นเจ้าภาพเจ้ามูลศรัทธาเน่อ ของใผตกหล่นแจ้งเข้ามาตวย วันนี้ได้ประกาศหื้อหมดละ บ่ติดค้าง ก็เดี๋ยวเปิ้นจะว่า อุ๊ยก็ฮอม อี่แม่ก็ฮอม ยังบ่ได้ยิน นี่นะ ก็ถ้ามันตกหล่นไป บ่ได้ยินจะใด ขาดตกบกพร่อง บ่ตรงต๋ามจะใด แจ้งเข้ามากำเน่อ เดี๋ยวต่อไปก็ตักตายปี้น้องตางหน้าจอเฟซบุ๊กกำ แล้วก็จะได้เปิดหน้าใหม่เน่อ วันนี้เข้ามากั๋นหลวงหลาย มีคนถามตุ๊ลุง วันนี้หยังหายแซบ ก็ด้วยเหตุตี้ได้แจ้งไป นึ่ง ศาสนกิจภารกิจก็เยอะ สอง สุขภาพในช่วงนี้ก็จะแย่ลง แย่ลง บางวันก็เพลีย บางวันก็หิว ก็เป๋นไปต๋ามสภาวะก๋ารณ์ ก็ขอบคุณทุกท่านตี้เป๋นห่วงเป๋นหามใก้ก๋านใก้งาน ตุ๊ลุงก็พยายามประคับประคองไป บางเตื้อโยมก็บ่น ยังบ่ไปตรวจ ยังบ่ไปโฮงบาล บ่ไปเตื้อ อดทนเอา เฮาคนเดียวแต๊เป๋นหยัง ถ้าเถิงเวลามันจะเมือจะใดมันตึงเมือเนาะ ถ้ามันบ่เมือจะใดมันตึงเมือ แต่อดเอา บางวันก็สะลึมสะลือสะดึ้งสะบึง ประคับประคองกั๋นไป เนี่ย เถิงว่าบางวันก็หายไป ก็เจริญปอนต้อนรับโยมวาลี อินทกุล กราบไหว้สาเจ้าสาธุเน่อ เจริญปอนโยมชนจันทร์ ซอนคำ เจริญปอนโยมปี้อัญชลี คำกิติ โยมเจริญปอนโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ แม่เลี้ยงทัดพิชา สุสิงห์คำ เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว เจริญปอนโยมทองคำ ทิวงศ์คำ ยายเพลิน เพื่อนเกษตร เจริญปอนโยมสมทรง สิทธิตา เจริญปอนโยมจันทร์สาย แปงหลวง เจริญปอนโยมตู่ โยมสุรัตน์ เสาคำ เจริญปอนคุณโยมมงคล วงศ์ร้อย เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจริญปอนปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี อันนี้เป๋นเอฟซีตี้ก่ำลังเข้ามาชมในตางหน้าจอเฟซบุ๊กไลฟ์ ขอบคุณ ใผเข้ามามีหยังจะอู้จะจ๋า จะทำบุญหยังก็ตางหน้าจอเฟซบุ๊กไลฟ์ สามารถคอมเมนต์เข้าไปได้เน่อ โอ้ ตุ๊ลุงขอฮ่วมทำบุญสังฆทานตวยสัก 100 ชุด ได้เลย จะฮอมดอกบัวกา จะฮอมไอ้สังฆทานกา ก็สุดแล้วแต่เน่อ ฮอมกั๋นเข้ามาได้ เอาละเนาะ ต่อไปจะไปตางบ้าน ตางบ้านตางจอง ตะกี้อี่แม่หยังก่อ โทรเข้ามาก่อนหน้า ก่ำลังอู้ อ้าว ตอนนี้เปิดหน้าไมค์ ใผจะอู้ตวยตุ๊ลุงในวัง ตั้งแต่เมืองน่านมาเน่อ วันนี้คลื่นสีขาว คลื่นสีขาว ลิงก์สัญญาณไปทั่ว จะมีใผจ๊าเข้ามาอู้มาจ๋ากับตุ๊ลุง เจริญปอน เรียนเจิญได้ตั้งแต่เวลานี้ 081 783 6540 อ้าว แม่จันดี เจริญปอน ว่าจาใด ถ้าเรื่องงานก็เดี๋ยวหลังไมค์เน่อ ว่าใด เออ เอาหลังไมค์ หลังไมค์แม่ เรื่องนี้หลังไมค์เน่อ เออ เดี๋ยวอู้หลังไมค์เอา งานมันยาว อะหยัง เอ๊ะ อันแหละ กูเปิ้นบ่โอนหื้อน้อยจ๋อยอี้ บ่ใจ้น้อยใจ๋ ก็กึ๊ดแล้วว่า เป๋นก๋านนี้เนาะ แล้วแม่ก็เอาสตางค์ไปจ่ายไว้แล้ว แล้วเดี๋ยววันตี้ 14 นะ เอาไป อ๋อ สาธุ เจ้า ก็นึกว่าจะอู้เรื่องอัน อะหยังก็ ก็ยังไปอีกแยะ เดี๋ยวเขาไปอู้กั๋นหลังไมค์เนี่ย แต่ว่าแม่เป๋นเจ้าภาพหื้อหมดอี้เนาะ เจ้า สาธุเนาะ สาธุ ดอกบัวนะ ขอหื้องดงามเต่งตุมเหมือนดอกบัวเนาะ เจ้า ขอบพระคุณเจ้า สาธุเนาะแม่เนาะ สาธุ อนุโมทนาบุญ ขอบคุณโยมแม่จันดี ก็นึกว่าเปิ้นจะติดต่อเรื่องอัน พอดีประสานขอเปิ้นสั่งดอกบัวก็เขียมบ่าเดี่ยว พอดีโยมแม่จันดี เปิ้นประสานตางบ้านปุ้น ไอ้หยังก็ บ้านเจดีย์ เปิ้นปลูกนาบัว ก็ได้สัก 300-400 ก็จะส่งก็จะได้ อ๋อ แม่เปิ้นเลยเป๋นเจ้าภาพฮ่วมหมด อัน เมืองน่านมาละ เอา ป้อหนานประเสริฐจะฮับสังฆทานจ้วยวัดวังสิงห์คำกี่ชุดว่ามา ว่ามาเลย จะเอากี่ชุด จะฮอมหยังพ่องว่ามา เมืองน่านน่ะ ตั๋วเป๋นตั๋วแทนเมืองน่านลอ เอาฮอมมา ฮอมอันส่งไปจะไดครับนี่ ส่งโอนมากะ ปะโธ่ ปออยู่ต่างประเทศ เปิ้นยังโอนให้ลูกเมืองน่าน วันนั้นก็ไปเมืองน่าน ยังบอกจะไปแวะหา ต๋ามเบอร์โทรตุ๊ลุงน่ะ ครับ ฮอมไว้สักล้านเน่อ โอ้ เล่นบ่ได้ ขอบคุณเน่อป้อหนานเน่อ เป๋นก๋ำลังใจ๋กั๋น โทรเข้ามาฮ่วม ก๋ำลังใจ๋ตุ๊ลุง ขอหื้อตุ๊ลุงอยู่ดีมีสุขครับเน่อ สาธุ ดีครับเนาะ สาธุเน่อ เอาฮักษาสุขภาพดีๆ เน่อตุ๊ลุง ดีละ อนุ ลมใสกับลูกกับหลานต่อไปครับ สาธุ อนุโมทนา โอ้ เสียบ่เล่น ป้อหนานประเสริฐ เมืองน่าน เปิ้นจะโทรเข้ามาร่วมรายการตลอด วันนั้นไปเมืองน่านลืมโทรหานะ ไปแวะฉันอันไอ้ข้าวตอนฉันเพลสักมื้อ ป้อหนานจะเลี้ยง ลืมบ่ได้โทรหาเปิ้นสักกำ ขอบคุณป้อหนานเน่อ อู้เถิงเรื่องดอกบัวไปแล้ว บ่าเดี่ยวนี้แต่ละตี้ละแห่งราคามันก็บ่เต้ากั๋น ก็ได้สั่งโยมแม่เปิ้นประสาน โยมแม่จันดี วิสุทธินันท์ประสาน แม่น้อย เปิ้นมีนาบัวตี้บ้านเจดีย์แม่ครัว ได้ประมาณ 300 ก็อู้กั๋นว่าจะนี้ได้เอามา จะหื้อไปเอาคนเดียว ก็เลยหื้อเปิ้นส่ง เบ็ดเสร็จเรียบร้อย บ่าเดี่ยวนี้โยมแม่จันดี วิสุทธินันท์ก็เลยเป๋นเจ้าภาพเหมา บ่ใจ้เหมาหมดนะ เหมาเฉพาะส่วนตี้สั่งหั้นนะ จ๋ำนวน 300 ดอก พร้อมก้าส่งก้าหยัง โยมแม่ออกหื้อปันกว่าบาท ประมาณ 1,500 บาท พอเปิ้นคิดเถิงก้าส่งก็จะตกประมาณดอกละ 5 บาท 5 บาท 6 บาท บ่านี้บางตี้ถ้าเปิ้นเอามาหลายทอดก็จะตกประมาณ 9 บาท 10 บาทอยู่ บ่าเดี่ยวนี้เปิ้นแปงเนาะ อ้าว เจริญปอนเด็กนางสาวอำไพ กองราช ไหว้สาเจ้าตุ๊ลุง ฟังอยู่ เจ้า เจ้า นึกว่าจะเพิ่มสั่งแหม 10 ชุดอีก ให้ลงไป อย่าไปตวย จะไปอยู่ สาธุ เจ้า อนุโมทนาเน่อ ขอบคุณโยมแม่อำไพ กองราช นี่ก็มากับป้อเลี้ยง ป้อเลี้ยงณรงค์ มูลศรี อันนี้ก็อันเศรษฐีใหญ่ดอยสะเก็ด มากิ๋นมาตานฮ่วมกั๋นอยู่ตลอด ขอบคุณ ใผจะเอาน้ำมาตานก็เอามาเน่อ นะ น้ำเริ่มขาดแคลน ตานน้ำเป๋นเศรษฐี ก็เดี๋ยวว่าตุ๊ลุงเนี่ยยังเอาสะปะสะเปะ ก็บอกไปหั้นนะ เผื่อเปิ้นจะให้จะฮอม เพราะน้ำเป๋นสิ่งจ๋ำเป๋น น้ำตี้เฮาใจ๊มาตลอดตลอด ตังวัดใจ๊พ่อง ตึงวันตึงวันนี่ก็แจ่หื้อญาติโยมนั่นน่ะ น้ำแข็งวันละถัง ใผไปใผมาก็มาดี ได้ดื่มน้ำ ได้กิ๋นน้ำเย็นกั๋นพ่อง วันก่อนปี้น้องสันป่าขอยมา ปะโต๊ะ เจ็ดแปดลำรถอะ น้ำแจ่บ่เถิง ได้ฉัน ได้กิ๋นพ่อง บ่ได้กิ๋นพ่องน้ำเย็น บ่ได้กิ๋นน้ำเย็นก็กิ๋นน้ำอุ่น ต๋อนนี้ก็เหลือนี่ประมาณสัก 100 กว่าแพ็ค เข้าใจ๋ว่ายังไงก็คงไม่พอ ใผจะเอามาตานก็เอามาเน่อ หรือว่าจะฮับเป๋นเจ้าภาพเป๋นแพ็ค แพ็คละเต้าใดบ่ฮู้เน่อ ตุ๊ลุงบ่ได้ถามราคา เพราะบ่ได้ซื้อ ส่วนมากโยมเปิ้นก็เอามาตาน ถ้าเมื่อมีงานก็จะลืม ต๋อนนี้น้ำดื่มขาดแคลน เพราะงานเฮามี 3 วัน 3 คืน เต้าปอยหลวงอะ เต้าปอยหลวงนะ น้ำก็จะเป๋นต้องใจ๊นัก เอา ใผจะอู้ตวยตุ๊ลุง อ๋อ วันนี้มีสามสี่สายเตี้ยกะ ขนาดมาจากเมืองแป้เมืองน่านปู้นก็มีนะ มีเมืองน่าน มีป้อหนานเหีย มีโยมแม่จันดีเหีย มีแม่อำไพเหีย สามสายสี่สายเตี้ยเนี่ย โถ ฮ้างเวลาไว้หื้อนะ วันนี้ วันนี้อู้เรื่องผีเรื่องสางตวย เอามาเล่าเอามาอู้หื้อฟัง ก็ขอบคุณแถมกำเน้อกับท่านผู้อำนวยการทุกๆ สถานี ก็เดี๋ยวเข้าพรรษาแล้วก้อยฟังธรรมเมือง เพราะว่าธรรมเมืองก็เตสน์หลายรูปหลายองค์ ตังคลื่นสีขาวเฮาก็นี่ ปกก็มีหลายต๋นหลายองค์ตี้เปิ้นเตสน์ นางสาวจันทร์คำ อ้าว ว่าใดจันทร์คำ ฟังอยู่เจ้า ไหว้สาเจ้า ฟังอยู่เจ้า เตี้ยเนาะ กำตักเนาะ จบข่าวเนาะ เออ จบข่าว เนี่ย จันทร์คำ แสงบุญมายา ไหว้สาเจ้า ฟังอยู่เจ้า เตี้ย แล้วก็จบข่าว ดีละ อู้กั๋นละ อู้กั๋นนัว ใค่หัวกั๋นม่วน แซวกั๋นเล่นไปจะเยียะเน่อ นี่คือตุ๊ลุงในวัง อู้จะเยียะ บ่มีพิษ บ่มีภัยกับใผ อู้แต๊พ่องเล่นพ่อง หยอกล้อไป ตี้แต๊ก็แต๊ เมื่อนำสาระกำอู้มาหื้อก็หื้อเต๋มตี้ เมื่อดันบันตังละต๊ายรายก๋านก็จะหยอกจะล้อกับป้อออกแม่ออกศรัทธา บ่หื้อง่อมบ่หื้อเหงาเน่อ ด้วยกุศลจิตอันบริสุทธิ์ บ่ได้มีอื่นใดเน่อ กับอี่ป้ออี่แม่ อ้าว เจริญพร นางสาวปราณี พยัคฆ์ไคหพล เจ้า สาธุ เจ้า สาธุเจ้า ฟังอยู่ เจ้า จะเข้าไปอยู่เจ้า เจ้า ขอบคุณหลายๆ ท่านเจ้า เจ้า ไข่ ไข่ เอาบ้านมาไว้กับไข่ ไข่ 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 เยอะไปใส่ไข่ ชอบหมด เอามาเลย แต่วันนั้นก็ซื้อ เออ ถ้าแม่จะถามวันนี้ แม่ถามตังหลังไมค์เน่อ อายหื้อเปิ้น เออ มาเฮาอี่แม่ บ่ของดีได้ถ้วย ตุ๊เจ้าเนี่ย หื้อไปผีกะกั๋นน่ะ เบิดกิ๋นนี่ เบิดกิ๋นนึ่งอย่า เออ เอามาเต๊อะเน่อ ถ้าปะนะ ข้อเหมาะน่ะ วันนั้นตุ๊ลุงไปน่านปิ๊กมาแวะบ้านทาก็ซื้อมาต๋ำน้ำพริก เออ เอาละ เดี๋ยวก้อยอู้หลังไมค์ มันออกอากาศไปทั่วเน่อ เออ สาธุ เออ โยมแม่ปราณีก็เป๋นห่วงตุ๊ลูกตุ๊หลาน ก็เดี๋ยวก็ถาม อันนั้นเอาก่อ อันนี้เอาก่อ ของโปรดใช่ไหม บ่ใจ้ของโปรดนะ เดี๋ยวเปิ้นก็ถามอาหารตี้มันแปลกๆ มันลำได้ฉัน ก็ด้วยความเป๋นห่วงเนาะ มันก็ดี อย่างเปิ้นว่า อย่างตี้ลุงบอกน่ะ ดีบ่ดีโยมก็อย่าว่า เขาอะหยังบึดอันนั้นบึดอันนี้ตุ๊ลุงนี่ อย่า ถ้าเป๋นเรื่องบล็อกก็เก๊กน่ะ หลังไมค์ อ้าว ใผจะอู้ตวยแหมเข้ามา โยมแม่ปราณีนี่ กับแม่จันดีนี่ ส่วนมากจะส่งเสบียง ส่งก๋ำลังจ๋อย สิงห์เหนือ เสือใต้ อย่างตี้หันแปลกๆ ตี้มันมีต๋ามท้องตลาด อย่างตางเหนือนี่ก็แม่จันดีไปกาดเจดีย์ กาดเจดีย์แม่ครัวนะ เปิ้นจะมีของพร้อม ของป่าพ่อง เป๋นผักไม้ไส้เครือ เป๋นอย่างนี้ เปิ้นจะซื้อมาฝาก เอาละ มาแหมละ จันทร์คำแสงบุญหยัง มาแล้ว มาหาไปเตี้ย เอาอย่างแหมจะเพิ่มสั่งกะ เจ้า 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 โอนกับใผเจ้า ฝากใผ ฝากใผ ฝากปี้หนานมาเนาะ ฝากใผ ก็นั่นนะ ใหญ่ๆ หา เถิงว่าแล้ว ซื้อหวยนี่ถูกรางวัลตี้ 20 ปันน่ะนะ เออ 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 เฮาก็มันบ่เถิง เฮาก็บ่ประกาศเน่อ ถ้าปี้หนานเอามาบ่ได้ก็ประกาศมันน่ะ ก็เปิ้นจะบอกเลขบัญชีตุ๊ลุงก็แจ้งหื้อแล้ว อี่แม่โอนบ่จ้าง เออ แล้วบางทีโอนหื้อปี้หนานก็บ่โอนจ้าง จะใดเนาะ มัน เออ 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 เข้าใจ๋ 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 สาธุ อนุโมทนาต๋ามนี้นะคะ จ้า จ้า สาธุจ้า จันทร์คำ จันทร์คำ เอา โยมศรีสังวาลย์ ว่าจะรวย เอ้า เจริญปอน เออ ดีละ เออ จบข่าว ฮะ เออ ใส้บุญ ใส้เงิน ใส้คำก่ะ สตางค์ได้นักก่ะ เออ เป๋นหยัง เออ มีโอกาสหลายตี้ ปันห้อมปันหายเด้อ บุญฮักษาอยู่ดีมีสุขเน่อ สาธุเจ้า อ้าว อู้แต่พ่องเล่นพ่อง เดี๋ยวศรัทธาบ่ฮู้ตุ๊ลุงสวก บ่ได้สวกเน่อ โดยเฉพาะตังแม่เลี้ยงจันทร์คำ ตุ๊ลุงจะแซวบ่เล่นอย่างเงี้ย อันไหว้สาเจ้า อี่แม่โอนไปเลยเจ้า อนหื้อใผ โอนปี้หนานวุฒิชาติเจ้า ก็เปิ้นบอกเลขบัญชี จะปากบ่เป๋นป้อนะ อันละอ่อนเขาโอนหื้อเจ้า มันง่ายดีเจ้า โอ้ มันไปง่ายได้ กว่าจะโอนมาหื้อปี้หนาน กว่าปี้หนานจะเอามาหื้อแหม แต่เปิ้นลืมเหรอ ก็เปิ้นตึงแจ้งเลขบัญชี โอนเข้านี่เน่อ บัญชีตุ๊ลุงนี่เน่อ จบข่าวอย่างนะ ถ้าเป๋นอยู่ใก้นี่จะบอกมอก มันจะวายจดสักกำ เอา 3 นาทีสุดท้าย ใผจะอู้จะเอ่ยตวย ก็จะไปว่ารายก๋านตุ๊ลุงจะเป๋นบ่าแหลมแตมแต๊เน่อ อย่างตี้บอกไป ก็จัดสรรเวลาใน 1 ชั่วโมงเนี่ย หื้อตึงสาระ หื้อตึงความม่วนความงัน ผสมกั๋นไป เอากะแก่นลงไปก็เอาบ่ไหว ต๋นนั้นจบ ต๋นนี้ขึ้น ต๋นนั้นจบ ต๋นนี้ขึ้น มีกะธรรมะลงไปก็ลืม ก็เดี๋ยวก็เครียด บ่ถ้าว่าเมิมอะ ก็เดี๋ยวตุ๊ลุงอู้หยังไปนะ ก็เดี๋ยวรายก๋านใหม่เข้ามาลืมแล้ว ลางเปิ้นถาม ตะกี้ตุ๊ลุงอู้เรื่องหยังพ่อง อัด อุ้ย ก็ลืมไปแล้วนะ ก็ฟังกั๋นไป เอาวันละเล็กละน้อย เอานักลงไปก็มันเต๋มโวย มันจะเครียดเนาะ รายก๋านตุ๊ลุงก็พยายามเอาบรรยายพ่อง ธรรมเมืองพ่อง เรื่องนั้นเรื่องนี้มาอู้ ก็ไปค้นไปคว้ามาเอามาอ่านมาเล่าหื้อฟังเน่อ ก็หวังว่าจะเป๋นประโยชน์กับญาติโยมตังหลาย บ่นักก็น้อย เก็บแกะก้อนไก๊เอา อันไหนตี้บ่หันว่าบ่มีประโยชน์ก็เอาละ เอาทิ้ง เอาขว้างไป อันไหนตี้มีประโยชน์จะนักก็เก็บไปเน่อ บางอย่างเฮาก็อาจจะได้ยินซ้ำ บางอย่างเฮาก็อาจจะบ่ได้ยิน ครูบาอาจ๋ารย์นักจัดรายก๋าน เปิ้นก็พยายามไปค้นไปคว้า บ่ใจ้ว่ามันม่วนนะ อี่ป้ออี่แม่นะ ลางเตื้อบ่จัดรายก๋านอย่างนั้น แม่หม่อนจันทร์คำ อันตะวาหยังบ่จัดเนาะ โอ้ จะหื้อจัดตลอด ตลอด ตลอด มันก็เครียดเนาะ อันนักจัดรายก๋านนี่ บ่ใจ้ว่าบ่เครียด เครียดอะหยัง ต้องไปหาข้อมูล ต้องไปนี่ แล้วก็ต้องระมัดระวังกำอู้กำจ๋า ยิ่งถ้าไลฟ์สดออกอากาศไปซ้ำยิ่ง มันไปทั่วโลก กั๋วจะอู้ผิด อู้พลาด อู้พลั้งเนี่ย คนตี้เปิ้นคอยจะจับผิดก็มีลอ อันตี้ดีๆ เนี่ยเขาตึงบ่เอา อันตี้ผิดพลาดนั้นระวังหื้อดีเต๊อะ จมธรณี เนี่ย อย่างเฮาผ่อเต๊อะในเฟซในหยังหั้นน่ะ อันตี้เปิ้นเยียะก๋านคุณ เนี่ย อย่างคลื่นสีขาว อาจ๋ารย์พระครูอภิวัฒน์ ธนวิกรมก็ดี ครูบาอาจ๋ารย์เนี่ยเปิ้นจะโพสต์ลง ลองไปผ่อเต๊อะ แม้แต่ตุ๊ลุงจัดรายก๋านแยกๆๆๆ นะ อู้ จ๋นขี้ปุ๋มแวบปองแวบปองนะ ลองผ่อคนเข้ามาผ่อสัก 20 แชร์เหียสักสองคน ลองถ้ามันบ่ดี ปอดถ้าปื๊ด ปื๊ด ปิ๊งปอง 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 ก็เดี๋ยวปะโตหูหมดอะ หูกา ตุ๊เจ้าวันนั้นเป๋นอย่างอั้นน่ะ ตุ๊เจ้าวันนี้เป๋นอย่างอี้อะ เออ เนี่ย อี่นั้นเป๋นอย่างอั้น ไอ้นี่เป๋นอย่างอี้ อันตี้มันบ่ดี เฮาบ่ต้องเอามา ลบขว้าง จะไปแชร์หยังออกไป เฮาบ่ใจ้ฮู้หยังกับเปิ้นเน่อ อันเนี้ยฝากไว้ โดยเฉพาะในปัจจุบันเนี่ย ก็พยายามฟังสาระเรื่องราวดีๆ เอาไปกึ๊ดพิจารณาเอา เอาละเนาะ บ่มีใผอู้ตุ๊ลุงนะ ถ้าอี้ก้ายนะ แกปล่อยตุ๊ลุงอู้คนเดียว เวลาก็จะหมดละ ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป ใผจะฮ่วมบุญกุศลจะใดก็หลังไมค์เน่อ วันนี้จะไปลืมเน่อ ปี้น้องตางคลื่นสีขาวเฮา 15 16 17 ปบปะกั๋นตี้ในวัง วัดวังสิงห์คำเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธานาบุญทุกท่าน อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ